គេបើរួចសោះមកខោផ្លូវងាកទៅតិចប្រូចដឹងទេអ្ហាដឹងទេម៉េចចាំទៅគាត់ទៅគាត់ទៅកាប់បាត់ទេkam lah e ba ba at tua de mai khai ke ba trom trom ngam proj luj la mai ngu om le e ka pal e mau jeung thnom ke luj ma re dai ke trom nai re dai ke trom nai re ba mai dai haiតែមួយអត់មានបានទឹកជ្រុញថាវាលេងលេងហ្នឹងបាទមួយទីទៀតអញ្ចឹងថាអ៊ីកមែនអស់នេះយើងយំដែរណាទៅថាចង់ឲ្យជួយរុញថាមិនតិចដល់ម្នាក់មិនតិចហ៎អរេអានឹងផ្លូវគេអត់ចាក់គេចាក់ព្រះឡូដេងគេចាក់តិចផងអត់មានអាចដីកន្លែងគេចប来มาเตะอัดรูจ้ะរួយទេអត់រួយទេOkay.
Mom. Mơ đã cra cra kia thì mà mốc ăn miên sao? Khán đây không? Khán đây mau. Nè mà nào đây chơi đình thâu à, đình thâu xíu rồi.
chụp chụp ạ.